이게 신. 저기 저 마을에는 그늘 하나 없네. 따 먹자. 맛있어? 그 맛이야 우리 노래제에서 먹었던. 이거밖에 없어. 이거 없이 그냥 이거 봤어. 이거 우리 하나. 이 맛이지. 다품 무너져서 불날 뻔하고 먹는 토스트가 여기 부킹 하고 있었는데 타프가 여기 떨어져 봐. 엄청 큰 거 아니야? 불나는 거지. 자. 어디? 내가 도와줄게. 내 손이로 따. 와, 오, 진짜 많이 올랐다. 잘했다. 탱글탱글. 진짜 많다. 아, 올라온다. 아 체크인하고 오는 건가?
타프 보이시나요? 네. 여기는 우리 사이트고요. 네. 오늘은 포크레인 이건 누구 건가요? 이거 내 사장님 겁니다. 아닌가? 저게 이거 호수구나. 근데 호수가 생각보다 꽤 크네요. 저게 호수인가? 그럴 것 같은데. 노래가 없네. 여기네. 이 사이트는 어젯밤에 오다가 죽을 뻔했습니다. 경사가 그렇게 심하게 안 나온다. 경사가 심하게 보이게 했다. 이렇게 올라가야 합니다. 경사가 보이나? 너무 찍고 충분히 씻고 와야 돼. 안 하는데 그렇게 돼버렸는데. 여기 들어갈 자리가 없어. 그리고 소스 맛있다. 제가 한 시즈닝입니다. 제가 있는데
내가 했는데 이거는 나연이가 했고요. 이거는 아무것도 안 되네. 이거는 제가 했습니다. 이거 즐겁 나연이 맛있겠지요. 이건 즐겁 승득이 했습니다. 잘 친다 잘 쳐. 좀 부끄럽군. 이거 올려도 되나? 올리세요. 오. 춤 배워보실 사람은 연락주세요. 승득 즐겁 승득으로 연락주세요. 이 춤 배울 사람은 연락 주세요. 이 춤. 부끄럽어. 아 어디 갔지? 열심히 춤추던데. 진짜면 됐다. 뭔데? 먹어볼까? 짠! 짠! 맛있어. 여기는 먹을 거 찐이라고. 얼마나? 우리는 하기 싫고 젓가락이 좀 불편한데. 말 없이 금방 다 하니까. 먹으면 한명 종이면 많은 데 갔네. 지가 되는 거. 간호 과장님들 뭐라 말을 못하고 간호 과장님 해야 돼. 귀찮으니. 와, 잘 달리는데. 부드러워. 날개 할게. 야, 그냥. 술 나와. 조금만 찍어서. 씨 안 먹어도 돼? 딱 찍어서 쭉쭉 나오지 않나 뭐. 그것도 뭐, 아, 얘는 원래 먹는 거. 나는 근데 삼키지 않고 그냥 씹어. 나 여기다 뭔가 이렇게 다 먹었지? 힐링이디. 그냥 하나만 먹어야 되는 건데. 소주만 먹까? 아니, 맥주? 너도 하나 더 먹어.
it's me and you on the road with a couple of tunes in a coffee too. Hey, darling, you know we're gonna have a really good time. Driving in the middle of the night, 양봐. stars are bright. 이거 서비스 받은 건데. That car. 마지막 날. 아, 봅시다. Let's get out, we can leave this city. Let's drive to the open air. Yeah, the countryside is so pretty with the wind blowing in our hair. We can look back someday. Baby, don't you understand that we only get one life? I wanna make it count, honey. Come on now and take my hand. Yeah, we only get one life. I 다음에 봐요. 안녕. Come on now and take my hand.